날이 가오일 때 다시 만날 거란 그 약속 그 약속 지자치고 후회만 할 뿐 세상을 걷는 어둠 세상에 정말 그 끝에 서있다 세상을 걷는 어둠 세상에 정말 그 끝에 서있다 부담은 전혀 많이 배우고요 정말 얼마나 많이 배우고요 그냥 정말 매번 똑같은 얘기라 이게 좀 식상하시지는 모르겠지만 그만큼 저도 사실은 무대에 대한 그리움이나 이런 게 워낙 절실할 수밖에 없는데 아시다시피 저도 방송 활동이나 이런 거를 전혀 못하고 공연이나 무대에 서로밖에 저의 에너지를 보여드릴 수밖에 없어서 그래서 이 무대 한 무대 한 무대를 이번에도 예외적으로 해서 정말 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 한신 한신에 정말 더 온몸을 불사질러 여러분들께 잘 이 글이 전달될 수 있도록 열심히 할 생각이고요 똑같습니다 감사합니다 감사합니다 감사합니다